분우리 잡식. 인천 영종도 소금빵 하면 가장 먼저 생각나는 곳 하루 7,000개 파는 찐 소금빵 맛집 자연도 소금빵이다. 영종도 드라이브 하는 길에 필수 코스로 방문하는 자연도 소금빵은 숙성된 반죽에 버터를 통으로 넣어 소금빵 속 버터를 보이는 것 때문에 부드럽고 쫄깃한 식감은 물론이고 씹을수록 짭짤하면서 고소한 풍미가 입안 가득 느껴진다. 식었을 땐 오븐에 살짝 구워 먹으면 더욱 바삭하게 즐길 수 있으니 제대로 된 소금빵 먹고 싶다면 단일 메뉴만 판매하는 자연도 소금빵 강추! 끝!